สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 16 เนาะค่ะ เห็นอยู่นี่ตาบรรทัดค่ะพี่น้อง เอฟซีทุกท่าน ขอโทษขออภัยแทนตาบรรทัดเนาะค่ะ หลุดไปแล้ววันที่ 13 ลาวพัฒนาออก 668 สามตัวบนค่ะ 66 ล่างของตาบรรทัด ของเพิ่นก็หลุดไป สองตัวไม่เดิน วิ่งหลุด ก็บ่เข้าบ่มาเนาะพี่น้อง สองงวดติดแล้วเด้อค่ะ ตาบรรทัด ขอโทษขออภัยแทนเพิ่นค่ะ วันที่ 16 เพิ่นก็ให้มาแล้วเนาะ เจ๊ตาว่า ขออนุญาตเว้าเนาะ รัฐบาลไทยนี่เจ๊ตาสิไปสัมภาษณ์ตาบรรทัดบ่ สิไปหาตาบรรทัด บ่ทันมีเวลาค่ะพี่น้อง ว่าจะไปหาเพิ่นอยู่ลาวก็ได้ บ่ได้ไปเนาะ เบิ่งแต่แนวทางของเพิ่นไปก่อน บ่เป็นนำเจ้าบ่ เจ๊ตาบ่ไป เพิ่นเลยหลุดหลายว่าติ มีแต่ว่าจะไป บ่ทันได้ไปหาเพิ่นอยู่ค่ะ ตาบรรทัด เอามาไปเบิ่งแนวทางใหม่อีกก่อนพี่น้อง วันจันทร์เนาะ เป็นวันจันทร์ วันที่ 16 ค่ะ เจ๊ตาลงให้ก่อนสองมื้อของตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบคุณเป็นอย่างสูงค่ะ คลิปนี้ก็มีสามเซียนดังคือเก่า ตาบรรทัด คุณยายใจดี แล้วก็เจ๊อุ๋ยค่ะ สามเซียนสามท่านเนาะ แนวทางของเพิ่น แนวทางใหม่มาไปต่อพี่น้อง แก้มือใหม่ พิจารณาใหม่เนาะ เบิ่งไป เบิ่งไปวันจันทร์นี่จะเป็นจั่งใด หลุดยาวอยู่ค่ะ ตาบรรทัด หลุดยาว กราบขอโทษขออภัย สิบ่ได้ว่าบอกกัน คือจั่งเอฟซีบอกเจ๊ตานะบ่ บอกแอดว่า เปลี่ยน เบิ่งหาสูตรใหม่แหน่เจ๊ตาว่าติ ดีๆ เนาะ เพิ่นก็บอกมาดีก็แม่นเด้เนาะพี่น้อง ก็ต้องเปลี่ยนหาสูตรใหม่ เจ๊ตาก็หาอยู่ค่ะ หาคือกัน ซอกหา คำนวณหาเนาะค่ะ สูตรนู่นสูตรนี่อยู่นี่ล่ะเนาะ ตาบรรทัดเพิ่นก็สิได้ยินอยู่ตั๊วพี่น้อง เนาะ ยามหลุดไปเนาะ ขยันหกมา ขยันเบิ้ลนี่ หังหลุดหลายเนาะ บรรดาเซียนๆ เนาะพี่น้อง เอา เว้าเรื่องหลุด เว้าเรื่องซอกหาแนวทางไปเนาะ มันจะยาว หันมาพี่น้อง มาบาดนี่ วิ่งรูดของตาบรรทัดวันที่ 16 หันมาฟังแนวทางใหม่ของเพิ่น แก้มือใหม่ค่ะ แก้มือใหม่ วิ่งรูดค่ะ ตาบรรทัดให้มา 6 กับ 2 สองตัวสี่หางค่ะ 62 63 25 24 เบิ้ลค่ะ 22 สามตัวสามหาง 624 265 626 ค่ะ วิ่งรูดตาบรรทัดให้มา เด่นทั้งสองตัวเด้อค่ะ ทั้ง 6 ทั้ง 2 ทั้ง 6 ทั้ง 2 วงกลมให้ท่อกันค่ะ สองตัวนี่เน้น 62 กับ 25 ค่ะ สามตัวเน้น 225 626 ค่ะ ไผจะตามกับตาบรรทัดต่อแก้มือวันจันทร์ก็แคปหน้าจอไว้ค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง อะไรก็เกิดขึ้นได้เนาะค่ะ หลุดไปกราบขอโทษขออภัยหลายๆ เนาะค่ะ เอาแคปหน้าจอตาบรรทัดเรามาไปต่อค่ะ เป็นของคุณยายใจดีเนาะค่ะ นะ เป็นของคุณยายใจดี เขามาไปต่อ เป็นจั่งใดเนาะคุณยายใจดี หลุดไป 668 สามตัวบน 66 ล่างเนาะค่ะ สองตัววิ่งรูดไม่มาไม่เข้า สองตัวจับคู่ไม่มีเนาะค่ะ เบิ้ล 99 ออก 66 สามตัวหลุด ให้เบิ่งอีกงวดหนึ่งค่ะ เพราะเจ๊ตาให้เบิ่งประวัติเพิ่นสองงวด สองงวดติดเนาะ สองงวดหลุดไปเนาะค่ะ ขยันหกมา มาไปต่อบ่เป็นหยังเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เป็นกำลังใจให้ทั้งเอฟซีล่ะค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ให้ทั้งเอฟซีผู้เพิ่นเข้ามากดไลค์กดแชร์ เข้ามาเป็นกำลังแรงใจให้เนาะค่ะ แล้วก็ให้กำลังใจคุณยายใจดีเด้อค่ะ คุณยายใจดีหลุดแล้วหลุดเลย ไม่เป็นไร เก่าหลุดไปใหม่มาค่ะ ใหม่มาแล้วค่ะพี่น้อง ลาวพัฒนาวิ่งรูดของคุณยายเพิ่นให้มา วิ่งรูดเพิ่นให้มา 4 กับ 2 ค่ะ สองตัวสามหาง โอ้ สามหางหน่อยเด้อพี่น้อง งวดนี้ คุณยายให้มาสามหางค่ะ จับตามอง 42 41 กับ 20 ค่ะ เบิ้ล 44 กับ 22 สามตัวกับสองหางค่ะพี่น้อง 420 241 วิ่งรูดเด่นเท่ากันค่ะ วิ่งรูดเพิ่นเด่น วงกลมให้ 4 กับ 2 สองตัวค่ะเพิ่นเน้น ของเพิ่นมีสามหางเด้อค่ะพี่น้อง งวดนี้ให้น้อยเนาะ 41 กับ 20 สามตัวค่ะ สามตัว เน้น 241 สามตัวเพิ่นสองหางเนาะ หน่อยเทิงจับคู่สองตัวค่ะ จับตามองไว้ สองตัว เน้นสองหาง แต่ให้แค่สามหางเด้อค่ะ ให้น้อย เอา เอฟซีผู้มักน้อยทุนน้อยเนาะพี่น้อง ชอบน้อย ไผจะไปต่อกับคุณยายใจดีก็แคปหน้าจอไว้ค่ะ ลุ้นกันใหม่ มาลุ้นใหม่ไปต่อกับเพิ่นวันที่ 16 เนาะค่ะ เจ๊ตาลงให้ก่อนสองมื้อค่ะ ลงให้ก่อน 2 วันเนาะ วันจันทร์ที่ 16 ค่ะ ลาวพัฒนาออก ของคุณยายใจดี แคปหน้าจอไว้ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณคุณยายใจดีที่ให้แนวทางมาวางทางช่องเนาะค่ะ มันจะหลุดจะเข้าก็เป็นกำลังใจให้กันคือเก่าเนาะค่ะ เอฟซีเพิ่นก็เข้ามาให้กำลังแรงใจคือเก่า เอามาไปต่อค่ะ ไปต่อเจ๊อุ๋ย ของเจ๊อุ๋ย เจ๊อุ๋ย วันที่ 13 ค่ะ วันที่ 13 ที่ผ่านมาเนาะ ลาวพัฒนาออก 668 สามตัวบน 66 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งอยู่ค่ะ เข้าไป 8 สองตัวมาหนึ่งตัว กะเพิ่นยังบ่ทันหลุดเนาะ ก็ถือว่ามาอยู่ค่ะ เพิ่นเดินวิ่งรูดเนาะ ของเพิ่นเดิน นะ วันที่ 11 เพิ่นก็เดินอยู่เด้อค่ะพี่น้อง วิ่งรูดของเจ๊อุ๋ยเพิ่นเดินอยู่ค่ะ ยังบ่ทันหลุด ยังมาอยู่ค่ะ จับตามองไว้วันที่ 16 เป็นวันจันทร์ ไผจะไปต่อกับเจ๊อุ๋ยเนาะค่ะ เจ๊อุ๋ยลาวพัฒนา วิ่งรูดเพิ่นให้มาใหม่แล้วค่ะพี่น้อง สายวิ่งสายรูด ชอบกะจัด ขัดกะผ่านเนาะค่ะ แนวทางของเจ๊อุ๋ยลาวพัฒนาค่ะ เจ๊อุ๋ยเพิ่นให้มาวิ่งรูด 5 กับ 2 ค่ะ 5 กับ 2 สองตัวค่ะ สี่หาง 53 52 28 29 เบิ้ลค่ะ เบิ้ล 55 22 เบิ้ล 55 กับ 22 สามตัวค่ะ สามหาง 528 253 535 วิ่งรูดเพิ่นเด่น เด่น 5 กับ 2 ท่อกันค่ะ เอฟซี เจ๊อุ๋ยเพิ่นวงกลมให้ทั้งสองตัวเนาะค่ะ สายวิ่งสายรูดของเพิ่นสองงวดเด้อค่ะ เพิ่นก็มาอยู่ วิ่งรูดเพิ่นเดินอยู่เด้อค่ะ ของเจ๊อุ๋ย เอฟซีจับตามอง ของเจ๊อุ๋ยยังไม่หลุดนะคะ ยังมาอยู่ค่ะ ยังเดินอยู่เนาะ ยังเดินอยู่ วิ่งรูดของเจ๊อุ๋ยค่ะ เอฟซีไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอเด้อค่ะ เด่นเท่ากัน 5 กับ 2 สองตัวเพิ่นเน้นในสองหางค่ะ 52 กับ 29 แต่ว่าสามตัวเพิ่นบ่วงกลมให้เด้อค่ะ เจ๊อุ๋ย งวดนี้ไม่วงกลม ไม่มีเน้นเนาะค่ะ บ่มีเน้นค่ะ ซึ่งสามหาง บ่มีเน้น บ่มีวงกลมของเจ๊อุ๋ย เบิ่งพิจารณาเอาค่ะพี่น้อง ไผชอบหางใด ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด บ่ชอบก็ผ่านไป เพิ่นบ่วงกลมให้พี่น้อง บ่มีเน้น แล้วก็บ่มีเน้น สามหาง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันจันทร์วันที่ 16 เนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง วันจันทร์ที่ 16 คลิปนี้ขอให้พี่น้องมีความสุข ให้โชคดีกันทุกคน ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไหนก็ให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ